어느 숲속에 겁쟁이 생쥐가 살았어요. 그는 여우나 늑대, 심지어 자기 자신도 무서워했죠. 바람 때문에 가지라도 부서지면 그는 숨기 위해서 구멍을 찾아보곤 했어요. 모든 동물들은 그를 놀려댔어요. 겁쟁이 생쥐. 사람도 무서워하다니. 겁쟁이 생쥐다. 겁쟁이, 진짜 겁쟁이야. 너는 심각하다고. 어느 날 그 생쥐는 마음을 가다듬고 정글의 왕인 사자를 만나러 갔어요. 점심 식사를 마친 그 사자는 동굴 앞에서 낮잠을 자고 있었지요. 친구들은 도대체 무슨 생각으로 생쥐가 사자 앞에 가는지 무척 궁금했어요. 생쥐는 사자의 꼬리를 오르기 시작했어요. 사자의 등에 올라서는 매우 자신감 있는 얼굴로 친구들을 향해 포즈를 취했어요. 그는 역시 무척 무서웠지만 들키지 않기 위해 최선을 다하고 있었지요. 바로 그때 사자가 깨어났어요. 사자가 털을 한번 털자 생쥐가 떨어졌죠. 그들은 드디어 눈이 마주쳤어요. 동물 친구들은 무척 걱정되었어요. 어떻게 사자가 생쥐를 삼켜버릴 거야? 뻔뻔하고 용기 있군. 내 등에서 뭘 하고 있는 거지? 제발 절 먹지 말아주세요. 저는 가장 약하고 겁도 많은 아주 작은 생쥐랍니다. 저는 항상 두려움에 떨며 살아왔어요. 나뭇잎만 떨어져도 무서워요. 전 정말 지겨워요. 두려움을 없애버리고 싶다고요. 사장님은 정글의 왕이시잖아요. 정글의 모든 동물들은 사장님의 으르렁 한 번에 덜덜 떤다고요. 절 잡아두실 건가요? 사자는 조용히 생쥐 말에 귀를 기울였어요. 생쥐는 그의 대답이 궁금했지요. 내가 왜 너를 도와야 하지? 널 먹지 말아야 할 이유를 한번 말해보렴. 은혜를 잊지 않을게요. 약속해요. 언젠가는 도울 일이 있을 거예요. 생쥐의 말이 끝나자마자 그 사자는 이렇게 으르렁대기 시작했어요. 이렇게 조그만 생쥐 따위가 어떻게 나를 돕겠다는 거야? 하지만 그 작은 생쥐가 덜덜 떠는 모습을 보자 사자는 먹지 않기로 결심했어요. 다행히 난 배부르다. 당장 내 앞에서 사라져! 생쥐는 그 즉시 도망쳤죠. 멀리서 이것을 지켜보던 생쥐의 친구들은 무척 놀라웠어요. 시간이 흐른 어느 날, 사자는 무척 배가 고파서 숲속을 거닐고 있었어요. 하지만 사냥꾼의 덫을 발견하지 못한 사자는 그물에 걸려 공중으로 떠올랐죠. 그물에서 벗어나려 했지만 그럴 수가 없었어요. 그 사자는 정글의 왕이었으므로 창피한 나머지 도움을 요청할 수도 없었죠. 또 사냥꾼들이 자신의 소리를 들으면 더 빨리 올 것 같아 기다리는 수밖에 선택의 여지가 없었어요. 그때 숲속 다른 동물들이 사자를 발견했어요. 하지만 아무도 감히 사자 곁으로 갈 수 없었죠. 그때 마침 길을 가던 생쥐가 사자를 발견하고는 그를 도와야겠다고 생각했어요. 그는 즉시 사자의 옆으로 갔죠. 사자의 긴 꼬리를 기어 올라가 그물에 다다르자 그것을 갉아먹기 시작했어요. 그때 토끼가 그들 옆으로 다가왔어요. 친구야, 서둘러. 사냥꾼들이 오고 있다고.
주변에 모여있던 다른 동물들은 사냥꾼이라는 말을 듣자 도망가기 바빴어요. 하지만 생쥐는 끈기 있게 그물을 씹어댔죠. 마침내 그물이 끊어지고 사자는 바닥으로 떨어져 도망칠 수 있었어요. 내 등에 올라타! 얼른 여길 벗어나자! 생쥐가 사자의 등에 올라타자 사자는 재빨리 그곳을 빠져나왔어요. 사자는 숨 쉴 새도 없이 동굴 앞에 도착했어요. 그가 몸을 낮추자 생쥐가 뛰어내렸죠. 예전에 한 번 언젠가 네가 나를 돕겠다고 했을 때 너를 비웃었었다. 조그만 생쥐라 쓸데가 없다고 생각했단다. 그런데 너는 정말 나를 구해주었구나. 고맙다. 에이, 천만의 말씀이에요. 더 이상 나를 무서워하지 말거라. 사실 넌 어떤 것도 두려워할 필요가 없어. 누구보다 용감하기 때문이지. 만약 내가 정글의 왕이라면 이제부터 너는 아주 용감한 정글의 왕자가 된 거야. 사자와 생쥐는 웃기 시작했어요. 멀리서 일어난 모든 일을 지켜본 다른 동물들은 용기 있는 생쥐를 향해 박수를 쳐주었어요. 그 이후로 사자와 생쥐는 가장 친한 친구가 되었고 숲은 영원히 평화로웠답니다. 어느 작은 농장에 귀여운 오리 가족이 살았어요. 엄마 오리는 새끼 오리들이 부화할 때까지 알을 품고 있었죠. 부화할 알들은 정확히 7개였어요. 어느 햇살 좋은 아침에 부화가 시작됐죠. 곧 6마리의 새끼 오리들이 신나게 알을 깨기 시작했어요. 새끼 오리들은 새로운 세상에 적응하려고 꾀꾀거리며 엄마 오리에게 걸어갔죠. 하지만 가장 큰 알이 아직 부화하고 있어서 엄마 오리는 걱정했어요. 그녀는 뭔가 문제가 생긴 것 같다고 생각했죠. 그래서 조금만 더 기다리기로 했어요. 그랬더니 결국 7번째 새끼 오리가 태어났어요. 그 새끼 오리는 무척 당황해하며 주변을 둘러보았죠. 하지만 사실 그 새끼 오리보다 엄마와 형제들이 더 당황하고 있었어요. 특이하게도 이 오리는 형제들과 전혀 닮지 않았거든요. 그는 훨씬 더 넓적했고 흰색과 회색 깃털을 갖고 있었어요. 형제들은 그를 보며 비웃기 시작했죠. 너 정말 못생겼다. 우리랑 너무 달라. 믿을 수 없어. 어떻게 형제들과 안 닮을 수 있니? 너 정말 못생겼다. 진짜 못생겼어. 시간이 흐르고 새끼 오리들은 모두 잘 자라주었어요. 하지만 그 미운 오리 새끼는 형제들보다 훨씬 더 커졌어요. 색깔도 물론 달랐죠. 넌 정말 빨리 자란다. 어쩜 그렇게 형제들과 다르니? 시간이 흘러 미운 오리 새끼는 남들과 달라서 슬퍼하며 자랐어요. 형제들 중 아무도 그와 놀고 싶어 하지 않았죠. 네가 너무 못생겨서 너랑 놀지 않을 거야. 아, 진짜 못생겼다. 나나나나나, 미운 오리 새끼, 미운 오리 새끼. 한편 엄마 오리는 그를 보호하려고 최선을 다했어요. 내 불쌍한 아가, 왜 하필 다르게 태어난 거니? 그 불쌍한 미운 오리 새끼는 점점 무서운 생각이 들기 시작했어요. 그는 밤새도록 울면서 아무도 자신을 원하지 않는다고 생각했죠. 도대체 난 왜 이렇게 못생긴 거야? 왜 형제들과 닮지 않은 거야? 어느 날 그들이 사는 곳과 가까운 호수에 사냥꾼들이 나타났어요. 사냥꾼들은 오리들을 발견하곤 사냥을 하기 시작했죠.
그때 새끼들을 위해 음식을 찾고 있던 엄마 오리가 사냥꾼들에게 잡히고 말았어요. 불쌍한 미운 오리 새끼는 무슨 일이 일어났는지 모른 채 엄마가 돌아올 아침까지 기다렸어요. 미운 오리 새끼는 이제 뭘 해야 할지 몰랐지요. 먼저 그는 개에게 갔지만 개는 이렇게 말했어요. 저리 가. 너처럼 못생긴 우리랑 얘기하는 걸 누가 볼까 겁난다. 잠시 후 그는 닭에게 갔지만 그녀도 그를 반기지 않았어요. 난 너보다 훨씬 더 이쁘단다. 꼬꾸대 꼬꾸. 미운 오리 새끼는 무척 슬펐어요. 아무도 날 좋아하지 않아. 만약 엄마가 돌아오지 않는다면 내가 이 농장에 머물 이유가 없는 걸. 그날 아침 미운 오리 새끼는 농장을 떠났어요. 그는 호수 반대편으로 수영했죠. 그는 길에서 마주친 모든 동물들에게 같은 질문을 했어요. 저랑 닮은 오리 못 봤나요? 혹시 나랑 비슷한 오리 못 봤어? 혹시 나랑 닮은 오리 못 봤니? 아무리 물어도 항상 같은 답변만 돌아올 뿐이었어요. 그들도 그렇게 못생긴 오리는 본 적이 없었거든요. 불쌍한 새끼 오리는 여행을 시작했고 또 다른 호수에 도착했어요. 그는 거위들에게도 같은 질문을 했죠. 넌 여기 있으면 안 돼. 사냥꾼들이 많다고. 빨리 여기서 떠나렴. 어서 가라고. 미운 오리 새끼는 또 가야 했어요. 얼마 지나지 않아 또 다른 호수가 나타났어요. 이번엔 아무도 없이 새끼 오리 혼자였어요. 아무도 나를 원하지 않는다면 여기서 평생 숨어 살면 돼. 몇 달이 흐르고 그는 완전히 혼자였지만 그래도 행복했어요. 어느 날 그는 희고 긴 목을 가진 새들이 남쪽으로 이동하는 걸 보게 됐어요. 그 오리는 그 모습에 감탄했죠. 우와, 너무 아름답구나. 나도 저랬으면 좋겠다. 겨울이 오고 눈이 내리기 시작했어요. 그 미운 오리 새끼는 첫눈과 사랑에 빠지고 말았지요. 그렇게 놀다가 흰눈에 푹 빠져버리기도 했어요. 폭설 때문에 미운 오리 새끼는 음식을 찾기 어려웠지만 그래도 음식을 찾으러 걸어 다녔어요. 너무 춥고 힘들었죠. 그 사이 그는 우연히 한 농부를 만났어요. 그 농부는 그를 불쌍히 여겨 자켓을 덮어주었죠. 얼마나 춥니 그래. 불쌍도 하구나 얘야. 우리 집으로 데려가서 다 자랄 때까지 내가 돌봐주마. 그 농부는 정말로 그렇게 그를 돌봐주었어요. 봄이 왔고 미운 오리 새끼는 정말로 많이 커 있었어요. 그 농부는 미운 오리 새끼가 자유롭게 살 수 있도록 호수에 놓아주기로 결심했어요. 다시 혼자가 되었죠. 얼마 뒤 그는 우연히 물에 비친 자신의 모습을 보게 되었어요. 하지만 그가 본 모습은 무척 놀라웠어요. 처음에 그는 자신을 알아보지 못해서 자기 뒤에 누가 있는 줄 알았어요. 그래서 날개를 펄럭여 보았는데 물속의 모습도 똑같이 하지 뭐예요? 이번엔 목을 긁어보았더니 또 물속에서도 똑같이 움직였어요. 바로 그때 이 놀라운 새가 다른 누군가가 아닌 자기 자신이라는 것을 알아버렸어요. 정말 많이 변했구나. 하늘을 나는 새 같아 보여. 얼른 집에 가서 이런 내 모습을 보여줘야지. 그는 길을 떠났어요. 그렇게 호수에서 수영을 하고 있는데 백조무리가 보이는 게 아니겠어요? 그도 역시 백조였으므로 그들은 그와 함께 다닐 수 있었어요. 미운 오리 새끼가 백조들과 즐거운 여행을 하게 된 거죠. 호숫가에 있던 한 소녀는 백조들을 보자 친구들에게 외쳤어요. 얘들아,
맨 뒤에 어린 백조 좀 봐. 여태껏 본 백조 중에 가장 아름다워. 맞아요. 그는 처음부터 백조였어요. 안타깝게도 알이 오리알들과 섞여버린 것이었죠. 하지만 그는 진짜 가족과 함께 행복한 삶을 살게 되었답니다.